హాయ్ ఫ్రెండ్స్, ఇప్పుడు మనం ఎగ్ దోసని ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం. దీనికి కావాల్సిన పదార్థాలు: దోసపిండి, ఎగ్స్, సన్నగా కట్ చేసి పెట్టుకున్న ఆనియన్స్, పచ్చిమిర్చి, కొత్తిమీర, పసుపు, కారం, సాల్ట్, ఆయిల్. ఇప్పుడు ఈ ఎగ్ దోసని ఎలా చేసుకోవాలో చూద్దాం. ఒక బౌల్ తీసుకొని అందులో సన్నగా కట్ చేసి పెట్టుకున్న ఆనియన్స్, అలాగే సన్నగా కట్ చేసి పెట్టుకున్న పచ్చిమిర్చి, కొంచెం కొత్తిమీర వేసుకుందాం. ఇప్పుడు ఇందులో కొంచెం పసుపు, కారం, సాల్ట్ వేసుకొని దీన్ని మిక్స్ చేసుకుందాం. ఇలా మిక్స్ చేసుకున్న దాంట్లో ఇప్పుడు ఎగ్స్ని వేసుకుందాం. ఎగ్స్ వేసుకొని దీన్ని బాగా మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకున్న ఎగ్స్ని పక్కన ఉంచుకుందాం. ఇప్పుడు స్టవ్ పై ప్యాన్ పెట్టుకొని ప్యాన్ హీట్ ఎక్కిన తర్వాత దోస వేసుకుందాం. ఇలా దోసలా వేసుకున్న తర్వాత దీనిపైన లైట్గా ఆయిల్ వేసుకుందాం. మీకు కావాల్సి ఉంటే నెయ్యి కూడా వేసుకోవచ్చు. ఇప్పుడు మనం ముందుగా రెడీ చేసి పెట్టుకున్న ఎగ్స్ని ఈ దోసపై వేసుకొని ఈ దోస మొత్తం స్ప్రెడ్ అయ్యేలా చేసుకుందాం. ఇప్పుడు దీనిపైన ఇంకొంచెం ఆయిల్ కూడా వేసుకుందాం. ఇప్పుడు ఈ దోశ వన్ సైడ్ కుక్ అయిపోయింది. ఇంకో సైడ్ తిప్పుకొని కుక్ చేసుకుందాం. అంతే, ఎగ్ దోశ రెడీ అయిపోయింది. ఇప్పుడు ఈ దోశని ప్లేట్లోకి తీసుకుందాం. అంతే, ఎంతో టేస్టీగా ఉండే ఎగ్ దోశ రెడీ. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేయండి.